เกิดอีหยังขึ้นกับอาอายมื้อคืนนี้ จนพ่อจ๋าได้มาแชร์โพสต์ พร้อมเขียนบอกฮักลูกตอนเดิกๆ ดื่นๆ สบายดี FC แฟนคลับของน้องอาอาย สกุลนพร ลูกสาวของบอสนก พงศกร แห่งวงเสียงวิหค ทุกคนทุกท่านมาพบมาพ้อกันมื้อนี้เหมือนเก่าเหมือนเดิม สองมื้อติด ฝนกระหน่ำตกลงมาท่านผู้ชมเอ้ย ฝนตกลงมาเฮ็ดให้น้ำขุ่น ไปหาปูหาปลากะทั้งยากทั้งเย็นท่านผู้ชมเนาะ มื้อวานนี้น่ะ ข้อยกะลงไปหาปลาน้ำงื่มนั่นแหละ ไปฮอดปึ๊บ ขี่รถไปประมาณ 6-7 กิโลไปละ อ้าว น้ำขุ่น ก็เลยได้กลับเฮือนซื่อๆ ท่านผู้ชม FC แฟนคลับอยู่ทางฝั่งนั้นก็ตกคือกันเด้เนาะ เพราะว่าข้อยเห็นละ ข้อยเห็นอยู่ทางสำนักงานวงเสียงวิหค เห็นเขาเจ้าเอาลงนะ บางคนก็บ่ได้กลับเฮือนกลับซาน ก็อยู่นั่งหอพักหั่นเนาะ ทุกคนเอ้ย หอพักใหม่สร้างก็กำลังสิแล้ว แล้วเห็นฝนตกปรอยๆ อุดรก็ตก เวียงจันทน์ก็ตก แล้วก็อยู่ทางภาคเหนือของลาวเกิดเหตุน้ำท่วมกันเป็นที่เรียบร้อยแล้วตอนนี้นะท่านผู้ชมเอ้ย เกิดเหตุน้ำท่วมเรียบร้อยแล้ว ก็บ่คิดบ่ฝันว่าปีนี้มันจะมาไว ปกตินะ มันต้องประมาณเดือน 7 เดือน 8 น้ำจึงขุ่น แต่ว่าปีนี้มันขุ่นตั้งแต่เดือน 5 พี้เป็นต้นไปแล้วท่านผู้ชมเอ้ย ต้องระมัดระวังกันเด้อ อยู่ทางฝั่งไทยก็ได้ พี่น้องเฮาก็ได้เนาะ แต่ว่ามาเข้าเบิ่งหัวข้อหลักของพวกเฮา มื้อคืนนี้นี่นะทุกคน น้องอาอาย ออกมาโพสต์แบบนี้ จนเฮ็ดให้หลายคนเป็นห่วงเป็นใยเด้ หลายคนเป็นห่วงเป็นใย เพิ่นบอกว่าเพิ่นนอนบ่หลับว่าซั่นเด้ นี่นะ เห็นขึ้นรูป ขึ้นรูปอันน่ะ อาอายเนาะ ตอนไปที่เมืองเฟือง ไปขี่รถจับธงชาติ ขี่มอไซค์อยู่จอมภู ทำไมมันนอนยากจัง เนี่ย บอกว่าทำไมมันนอนยากจัง แล้วกะ อันนี้มันไผโพสต์ มันบอสนกหรืออาอายโพสต์วะ คัดลอกไปยัง แม่นแล้วของอาอายโพสต์ ทำไมมันนอนยากจัง แล้วพ่อนกพงศกร พ่อนกพงศกรก็คัดลอกมา อันนี้อาอายโพสต์อยู่ที่สตอรี่ของตัวเองนะ พ่อนกพงศกรก็เห็นเนาะ 8 ชั่วโมงก็สิเดิกๆ ดื่นๆ และ 8 ชั่วโมงผ่านไป พ่อก็เลยเอาออกมาโพสต์แล้วก็แท็กไปหาลูกว่า พ่อฮักลูกจ๋าเด้อ ฝันดี ลูกครับ ฝันดีครับลูก ว่าซั่นเด้ เป็นประโยคสั้นๆ แต่มันแฝงไปด้วยความจริงอกความจริงใจของพ่อลูกคู่บุญคู่นี้ บางคนอาจจะมองว่าเป็นเรื่องปกติ แต่ข้อยคิดว่า มันแฝงไปด้วยความจริงใจระหว่างพ่อคนนี้มอบให้ลูกคนนี้ คันกรณีว่าเป็นลูกที่เกิดมาจากเลือดเนื้อเยื่อไขของตนเองก็ถือว่าเป็นเรื่องปกติ แต่อันนี้เป็นลูกที่เกิดมาจากผู้อื่นแล้วเอามาอยู่นำ บางครั้งการที่ลูกออกมาโพสต์แบบนี้ มันก็สื่อไปถึงว่าช่วงนี้ลูกกำลังท้อ ลูกกำลังถอย ซึ่งเป็นพ่ออันน่ะบุญธรรมนี่ อย่างพ่อนกพงศกร บ่เคยละสายตาไปจากลูกสาวอาอาย บางครั้งบางคราว บางครั้งก็จะมีประเด็นดราม่าแหน่ บางคนที่มองบ่เห็นความจริงใจ ก็อาจจะเกาะแกะ เคาะแคะ ให้เขาเจ้าเกิดความบ่สบายใจ แต่ว่าถึงอย่างใดก็ตาม นี่คือหลักฐาน นี่คือหลักฐานว่าบอสนกพงศกรใส่ใจน้องอาอายขนาดใด ว่าบอสนกพงศกรจริงใจกับอาอายขนาดใด ให้ทุกคนมาเบิ่งการเคลื่อนไหวตัวนี้เลย แล้วพวกเจ้าจะฮู้ว่าบอสนกฮักอาอายขนาดใด แม้แต่ลูกสาวบอกว่านอนบ่หลับ พ่อก็ยังฮู้ พ่อก็ยังเห็น และก็เข้ามาให้กำลังใจทันทีทันใด แม้ตอนเดิกๆ ดื่นๆ ก็ตาม บางครั้งช่วงนั้นพ่ออาจจะไปเลาะเล่นหั่นเล่นนี่ กินหั่นกินนี่กับหมู่กับพวกอยู่ก็ได้ แต่พ่อบ่เคยละสายตาไปจากหน้าเพจ หน้าแอฟฟ้าของลูกสาวแต่อย่างใดเลย อันนี้คือความใส่ใจแบบทุกคนคาดบ่ถึง หลังจากที่บอสนกโพสต์แบบนี้ไปนะ ทุกคนฮู้บ่ 8 ชั่วโมงนะ คนกดไลค์เป็น 2,000 กดแชร์เกือบ 100 คอมเมนต์ก็เป็น 100 เดี๋ยวจะมาอ่านสู่ฟังกันแล้วเด้อ คอมเมนต์ FC แฟนคลับ หลังจากที่เห็นบอสนก พงศกรแชร์โพสต์ตัวนี้ของลูกสาวเนาะ คิดถึงว่าซั่นเด้ เขาหนานชัย กล้ามเป็นมัดๆ แท้ ว่าซั่น ป๊าด คือสิบ่อยากไปอีกแล้วแหละ เขาหนานชัยแท้ ข้อยก็ยังขึ้นบ่ถึง ดีจังพ่อบอกฮักลูก ว่าซั่นเด้ คอมเมนต์นี่ก็บอกว่า ขอฮักนำแน่ค่ะ ว่าซั่น ผู้ต่อมาก็บอกว่า เป็นคนใจ แม่นหยังวะ เป็นคนใจให้ทั้งพ่อจ๋าลูกจ๋านะคะ เป็นกำลังใจติ นอนๆ หลับๆ ว่าซั่นเด้ค่ะ ขอให้ฝันดีราตรีสวัสดิ์ทั้งสองคนนะคะ ว่าซั่นเด้ ผู้ต่อมาก็มาคอมเมนต์ว่า พ่อลูกมหาชนน่าฮักเสมอ นอนหลับฝันดีจ้า พ่อลูกคู่บุญ นอนนอน ว่าซั่นเด้ นอนนอนหลับดีราตรีสวัสดิ์ เกิดหยังขึ้นกับอาอายเนาะ ดึกๆ ดื่นๆ ก็ว่าบ่หลับบ่นอน พ่อลูกคู่นี้บอกฝันดีลูกสาวน่าฮักจัง ว่าซั่นเด้ คอมเมนต์นี่ก็บอกว่า ทางนี้ก็ฮักพ่อลูกคู่นี้คักเด้อ ว่าซั่น นอนหลับฝันราตรีสวัสดิ์ครับ สวดมนต์นอนหลับฝันดีจ้า โอ้ย มีแต่คนบอกอาอายเนาะ ตื่นมาก็พบความน่าฮักพ่อลูก นี่ อันนี้หากะตื่น หากะสิเห็นตอนเช้า ข้อยก็หากะสิเห็นตอนเช้านี่แหละ มา คอมเมนต์นี่บอกว่า ฝันดี พ่อจ๋าลูกจ๋าน่าฮักค่ะ บอกฮักกันก่อนนอน บางครั้งทุกคนอาจจะเห็นความน่าฮักของพ่อจ๋ากับลูกจ๋า แต่พวกเจ้าฮู้บ่ว่าอาอายคงจะมีบางสิ่งบางอย่างที่อยู่ในใจ อาจบ่สามารถบอกไผได้ก็เป็นได้ คอมเมนต์นี้ขอเป็นคอมเมนต์สุดท้าย พ่อลูกคู่นี้ฝันดี ลูกสาวน่ารักจังเลย อันนี้คือเรื่องราวที่มันเกิดขึ้นมื้อคืนนี้ อาอาย อยู่บ่อยู่ดึกๆ ดื่นๆ ก็ออกมาโพสต์ลักษณะแบบนี้ ซึ่งโพสต์เป็นในๆ หลายคนก็เป็นห่วงเป็นใย หลายคนก็แสดงความดีอกดีใจหลังจากที่เห็นพ่อจ๋าออกมาโพสต์ให้กำลังใจลูกเนาะ ให้กำลังใจลูกได้นะท่านผู้ชมเอ้ย ก็ถือว่าบ่เฮ็ดให้ FC ผิดหวัง ดราม่าบ่เกิดขึ้นแน่นอนแบบนี้นะ ความเป็นห่วงเป็นใยจากบอสนก พงศกร เดี๋ยวมื้อนี้อาจจะฮู้เรื่องราวว่าลูกสาวเป็นอีหยังเนาะ มื้อคืนนี้เป็นหยังคือออกมาโพสต์ลักษณะแบบนี้ จึงเฮ็ดให้หลายคนเป็นห่วง เดี๋ยวมื้อนี้คันว่าได้เห็นการเคลื่อนไหวของอาอายแนวใด ก็จะนำมาเสนอให้ FC แฟนคลับอีกเทื่อนึง สำหรับคลิปนี้ตอนเช้าๆ ลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี